멋진 분을 박수로 만나보겠습니다. 안녕하세요, 박서진입니다. 안녕하세요. 아이고, 감사합니다. 다시 한번 인사드리도록 하겠습니다. 저는 장구 치면서 노래하는 가수 장구신 박서진입니다. 안녕하세요. 아유, 감사합니다. 진짜 오랜만에 인사를 드리는데, 아니, 쓸데없는 소리 좀 하지 마세요. 오랜만에 이렇게 인사드리는 것 같습니다. 저는 어떻게 가수가 됐냐면, 나도 알고 있어. 나도 말 좀 하자. 나도. 어떻게 가수가 됐냐면, 여기 방송에서 트로트 스타라는 오디션 프로그램을 했었어요. 거기서 1등을 해가지고 제가 가수로서 데뷔를 할 수 있었습니다. 그래서 맞아요, 1000만 원. 아유, 뭐 그까지 기억하시네 우리 누나. 1000만 원 받아가지고 음반을 내서 가수를 데뷔하고 이렇게 키워졌던 방송국이 여기입니다. 어쨌든 진심으로 감사드리고, 이렇게 그리고 우리 동네 가수홍이 16년이 됐다고 하더라고요. 아이고, 그만큼 이렇게 오랜 세월 동안 지킬 수 있었던 거는 여러분들이 그만큼 잘 봐주시고 여러분들이 도와주셨던 덕분에 이렇게 우리 동네 가수홍이 끝까지 갈 수 있었던 게 아닐까라 생각합니다. 앞으로도 잘 부탁드리고, 그 부탁 드리면서 우리 동네 가수왕 사랑해 주시는 만큼 그 조금 콩고물이라도 저도 사랑해 주시면 감사하도록 하겠습니다.
첫 곡으로 꽃이 핍니다 들려고 계속해서 한 곡 더 들려드릴 텐데 제이씨엔 흥해라 우리 동네 가수왕 흥해라 한 곡 더 들려드리고 인사드릴 텐데 마이크 소리 더 올려주시면 감사하겠습니다. 그러면 흥해라 들려드리고 인사드리도록 하겠습니다. 감사합니다. 요즘 같은 날 살맛도 안 나시겠죠. 계절은 돌고 돌아오는